เอาแซ่บๆโลดพี่น้องมื้อนี้ มาเด้อ มาเด้อพี่น้องเด้อ พี่น้องเฮียของมากก็จัดเต็มเลยพี่น้องเอ้ย อันนี้ตับ ตับหวาน ยอคะน้า นี่ นี่ ของแท้พี่น้องเอ้ย มา มา สิมาจุแซ่บๆมื้อนี้ อันนี้เพี้ยโพน เพี้ยโพน นี่ แซ่บคือเก่าพี่น้อง มาเด้อ มาเด้อ สดๆ อยู่ไฮ่นาคือเก่าพี่น้อง โอ้ แดดมุกเท่าพี่น้องเอ้ย มื้อนี้แดดออกมาเลย สิมาจัดเบาๆก่อนจักบาด สิมาต้มเพี้ยต้มโพนก่อน มาเด้อ มาเด้อ อาหารบ้านนาเฮานี่แหละ เฒ่าผู้แก่พากินแต่นึงข้าวตะกี้ แซ่บ ผักแพว ผักหูเสือ นี่ ผักหูเสือ อ่ะ อันนี้น้ำเพี้ยพี่น้องเอ้ย น้ำเพี้ยเฮาเอาอะไรมาเรียบร้อย เฮาสิมาปรุงแจ่วก่อน ปรุงแจ่ว ปรุงแจ่วก่อน โอ้ อันนี้ อันนั้น สไลด์ สไลด์ เสร็จมาเสร็จหน่อย เอา อันนี้ข้าวคั่ว เพราะว่าเพี้ยเฮาต้มอู้มาปรุง อันนั้นเรียบร้อยพี่น้องเอ้ย ใส่ปลาแดกหน่อยหนึ่ง เอา ข้าวคั่ว ข้าวคั่วพริกป่น โอ้ ถือกัน บินหม้อ เอา พริกป่น ข้าวคั่วพริกป่น โอ้ จักแดดจักฝนมาบาดนี้ บางอย่างนี่ฝน บาดนี้แดด ฟ้าตกได้พี่น้องเอ้ย ใส่น้ำปลา โอ้ ให้ข้าวคั่วมันแตกก่อน ใส่ผัก โอ้ หอมข้าวคั่วพี่น้องเอ้ย เพราะว่าข้าวคั่วนะ ข้าวคั่วใส่อะนะ ใบขี้หูด เอา ผักเอา ผักแพว ผักหอม ใส่ลงไป โอ้ เด้อพี่น้องเด้อ คุยโลด นี่ โอ้ แกะผักเพี้ยมก่อน ผักเพี้ยมกับขาดบ่ได้ ตับหวาน ใส่ละเอียดก่อน โอ้ ใบหูเสือนี่ แกม ผักขนาดนี่ ตับหวานแซ่บๆมื้อนี้ โอ้ มีดเนี่ยบ่จะเข้าเลยพี่น้องเอ้ย ซอยใหญ่หลายก็บ่แซ่บ พอแบบบางๆ ซั่นนี่ แบบแซ่บๆเลยนะพี่น้องเอ้ย นี่ โอ้ นี่คะน้านี่ คะน้านี่คักขนาดนี้ คะน้าก่อน เฮ้ย คะน้าจังหมดนี่ครับ คะน้า อันนี้ยอนี่เขาสิสีกโลดพี่น้องเอ้ย สีกพันโลดยอมันนี่ นี่ โอ้ นี่ตัวนี้ สีกงามๆนี่ สันหน่อยมันอยู่ในนี่ แซ่บ ตัวสีโลดนี่ เด้อพี่น้องเด้อ มาเด้อ แซ่บๆ คือเก่ามื้อนี้ โอ้ นี่ แจ่วขมๆ อันนี้พันโลดนี่ นี่ โอ้ เอายอนี่พันโลดพี่น้อง โอ้ ตับ โอ้ ลืมมันนะ เดี๋ยว พริกรอ เดี๋ยวชิม มาเลย มาเด้อพี่น้องเด้อ บรรยากาศมันเอาเงาสิได้ นี่ โอ้ ปาดดู ผักแพว คะน้าพี่น้องเอ้ย เสียงกรุบๆ เลยนะเนี่ย ยอเนี่ย โอ้ แจ่วตัวๆ เลย ควรมากเลย เนี่ย ผมยิ้มยับมากเด้อพี่น้องเอ้ย ตับหวาน ฝนนี่เนี่ยได้ฝนนี่ โอ้ แจ่วเข้มข้นขนาด คะน้าตับหวาน โอ้ พริกร้อยเห็นนะ เผ็ดขนาด เผ็ดครับ เผ็ดได้ใจพี่น้องเอ้ย ผักแพว เผ็ด เผ็ด กินน้ำก่อนพี่น้องเอ้ย อ่ะ นี่ ไฮ่นาคือเก่ามื้อนี้ แซ่บๆ โอ้ คะน้า กรุบๆ อื้อหือ โอ้ ตับหวาน อื้อหือ โอ้ โอ้ เผ็ดพริกเหรอ โอ้ บ่ไหว แจ่วนี่ โอ้ มีผักเทียม โอ้ เผ็ดอีหลีพี่น้องเอ้ย โอ้